มนตรีจองปูนคณะปะฟุนซิมปัจได้ชนะอาสนะรอดสเพียจำนวนพรำบานไหนดังท้าคณะปะเตรียมคลื่นรุ่ยรอดดับใบเชียนตะพลับดาวสมาร์เพียร์ถนัดดักน้อมคณะกรรมธิการเชียร์เดียบจำกาบัชนัดหากกัดทาเกอร์เจอบอเอาสอบตามการกำหนดในขนมรถทัศน์ธรรมนุนบาตามรถธรรมนุนกัมพูชีคณะปะได้เป็นอาสนะขนมรถสเพียร์คือเชียร์เนจโจรูบังการกบามาสินดักน้อมสถาบันเดียบจำกาบัชนัดได้เป็นประมวลรูปฉบับนี้เตรียมบังกำหนดกาปีประมาณรับชนะมนตามกายกับเพียร์ระเวียงคณะปะประชาชนกัมพูชีนังอัตเตตปะสังกูจีดแบบบัตรในเตวิธีในการเชื่อเรื่องไปกับจุนสมาชิกคณะกรรมการเชื่อเรื่องการบัชนาทคือเตรียมกำหนดโดยคณะกรรมการจันทร์ไรรสสะเพียคณะกรรมการจันทร์ไรรสสะเพียเตรียมสำรองสำรวจชิมือคณะปะแตงอ๋อได้เป็นอาสนะคณะรสสะเพียดังใบพินิจเชื่อเรื่องไปกับจุนสมาชิกเคอร์เชอร์บอปีขนมจำนำไปกับจุนได้บันดาเพียสนาสมนิเตวิธีบันตัวคือคณะกรรมการจันทร์ไรรสสะเพียเตรียมเรียบจำบัญชีสมาชิกเคอร์เชอร์บอดักจุนรสสะเพียดังใบบัชนาทุกจัดตามมติเพชรดักคัดในจำนวนสมาชิกรสเพียรแตงมูลจำพวกสมาชิกเพียรประมวลรูปในเกอร์เชอร์บอคือบวนรูปเตรียมเชื้อได้คณะปะดักนอมรัฐบิบาลได้ปัจจุบันคือคณะปะประชาชนกัมพูชีได้ชนะมวยรอยอภัยอาสนะหนึ่งบวนรูปเตรียมเชื้อได้คณะปะมีอาสนะคณะรัฐสภาได้มันโจรมจีมวยรัฐบิบาลคือคณะปะฟุนซิมปัจได้ชนะปรามอาสนะหนึ่งมวยรูปเตี้ยเตรียมเชื้อรื้อและการเปลี่ยนเปลี่ยนเรือเวียงคณะปะแตงปีลุงเยือนราดันแนะนำเพียรคณะปะฟุนซิมปัจหนึ่งเชื้อดำนางเรียกจับชนะมันโดนขัดกำปองจามปราบวิโอเอท้าคณะปะระบอโลกได้ดักนอมได้ព្រះអង្គម្ចាស់ចក្រាវុធជាព្រះប្រធានបានត្រៀមសមរភាពរួចរាល់ដើម្បីដាក់ទៅបម្រើការក្នុងស្ថាប័នរៀបចំការបោះឆ្នោតដែលគណៈបកមានសិទ្ធិជ្រើសរើសសមរភាពកោជបចំនួន4រូបលោកបន្តថានេះជាការឆ្លើយតបនឹងឆន្ទៈរបស់ប្រជាពលរដ្ឋនិងដើម្បីធ្វើឲ្យស្ថាប័នកោជបអាចទុកចិត្តបានពីប្រជាពលរដ្ឋក្នុងស្ថាប័នច្បាប់ដែរគណៈបកហ៊ុនពេជ្រយើងនឹងចាត់ឥស្សរជនដែលជាតំណាងនៃគណៈបកហ៊ុនពេជ្រយើងដែរហើយថានឹងទៅចូលរួមនៃគណៈកម្មការរៀបចំការបោះឆ្នោតកោជបនឹងឯងក្នុងនោះដែរគណៈបកហ៊ុនពេជ្រយើងនឹងមានមន្ត្រីជាន់ខ្ពស់មួយចំនួនដើម្បីទៅធ្វើយ៉ាងណាប្រើប្រាស់ស្ថាប័ននេះឲ្យមានគេហៅថាទៅមុខទៀតជាពិសេសការបោះឆ្នោតទៅខាងមុខនឹងប្រព្រឹត្តទៅដោយតម្លាភាពសេរីភាពនឹងអាចទទួលយកបានលោកយល់ថាស្ថាប័នរៀបចំការបោះឆ្នោតកើជើបគឺជាស្ថាប័នមួយកំណត់ជោគវាសនាការបោះឆ្នោតនិងជោគវាសនាប្រទេសជាតិក្រៅពីនេះលោកញឿនរ៉ាដែរបញ្ជាក់ថាគណៈបកហ្វុនស៊ីមប៉ិចមិនចូលរួមជាមួយរដ្ឋាភិបាលនោះទេគឺមានន័យថាតំណាងរាស្ត្រទាំង5រូបមិនទទួលយកតួនាទីណាមួយក្នុងស្ថាប័នរដ្ឋនិងក្រសួងឡើយលើកលែងតែតួនាទីជាគណៈកម្មការរដ្ឋសភាតាមផ្នែកមួយចំនួនដើម្បីចូលរួមពិនិត្យនិងដោះស្រាយការងារទាំងនោះតំណាងនេះ5រូបអង្គអ្នកនេះគឺ4រូបបានជាប់ជាសមាជិកគឺជាការសម្រេចបតីរបស់ព្រះអង្គហើយព្រះអង្គលោកមិនបានចូលរួមនៅក្នុងគណៈកម្មការណាមួយទៀតដោយសារតែព្រះអង្គសម្រេចបតីធ្វើយ៉ាងម៉េចមានពេលវេលាគ្រប់គ្រាន់ជាពិសេសដឹងហើយថាលោកជាព្រះប្រធានដឹកនាំគណៈបព្វុនពេជ្រហើយជាពិសេសលោកមានបេសកកម្មច្រើនដើម្បីចុះទៅជួបពជារាស្ត្រលោកសុកអេសានអ្នកនាំពាក្យគណៈបព្វប្រជាជនកម្ពុជាប្រាប់ VOA ថាការរៀបចំសមរភាពទាំង9រូបដើម្បីដឹកនាំស្ថាប័នកើជើបគឺអាស័យលើគណៈបព្វប្រជាជនកម្ពុជានិងគណៈបព្វហ៊ុនស៊ីមប៉ិចជជែកពិភាក្សាគ្នាឥឡូវមានសមាជិកនៅក្នុងសភាពីរគណៈបះហើយចឹងនេះខ្ញុំយល់ថាអាស្រ័យទៅលើការពិភាក្សាគ្នាសុខសួរគ្នារវាងគណៈបះទាំងពីរដែលមានអាសនៈនៅក្នុងរដ្ឋសភាបាទក៏ប៉ុន្តែចំពោះកូតាខ្ញុំយល់ថាមិនទាន់ដឹងបញ្ហាយ៉ាងណាទេលោកខងពុទ្ធាអ្នកនាំពាក្យស្ថាប័នរៀបចំការបោះឆ្នោតកើជើបប្រាប់ VOA ថាស្ថាប័នរដ្ឋសភាគឺជាអ្នកជ្រើសរើសអ្នកដឹកនាំនៃស្ថាប័នកើជើបទាំង9រូបដោយយោងតាមការជជែកគ្នារវាងគណៈបកមានសំឡេងក្នុងរដ្ឋសភាយល់ទៅតាមច្បាប់សភាមានតួនាទីក្នុងការរៀបចំចាត់ចែងសមាជិកក្បាលម៉ាស៊ីនកើជើបណាបាទហើយច្បាប់ចែងថា6ខែក្រោយសភាក៏កើតឡើងVOA មិនត្រូវសុំការអធិប្បាយពីលោកលេងប៉េងឡុងអគ្គលេខាធិការរដ្ឋសភានិងជាអ្នកនាំពាក្យរដ្ឋសភាបាននៅឡើយទេកាលពីដើមឆ្នាំ2023ពលគឺនៅមុនការបោះឆ្នោតខែកក្កដាឆ្នាំ2023គណៈបកប្រជាធិបតេយ្យមូលដ្ឋានបានស្នើឲ្យមានការជ្រើសរើសសមាជិកកើជើបថ្មីដោយជ្រើសរើសនាយឯករាជ្យដើម្បីដឹកនាំស្ថាប័ននេះក្នុងគោលដៅធានាការបោះឆ្នោតប្រព្រឹត្តទៅដោយសេរីនិងយុត្តិធម៌ដែលអាចទទួលយកបានពីគ្រប់គណៈបកនយោបាយនិងពីម្ចាស់ឆ្នោតលោកកនសាវាងអ្នកសម្របសម្រួលផ្នែកអង្កេតនិងតស៊ូមតិនៃអង្គការ Conference លើកឡើងថាការរៀបចំក្បាលម៉ាស៊ីនស្ថាប័នកើជើបត្រូវតែអនុលោមឲ្យស្របតាមគោលការណ៍រដ្ឋធម្ម
มนุษย์นั่งฉบับได้เมียนชัยกฎสัญญากฎมันบานโจรุ่มจุดบุญนรธาปาตีนะกฎเลยขังใครนรธาปาไม่ในทากฎแต่มีสมาชิกกฎจำไว้นะกฎแต่ตัวบานปุ่นอันนี้เราต้องเคยฉบับนะป่ะปัจจัยการเจ๊งเนี่ยยังไม่เพียวมันตั้งแต่ปัจจัยก่อนท่าดูไปดิเจ๊งเนี่ยแต่ปัญหาก็ได้ที่อายตาข้อของปีดูการรับถมไม่ยุติโกฉบับแต่บานใจเลยจังจำไว้นะขณะปัจจุบันเถื่อบานตัวสมาชิกปุ่นปุ่นรูปไหนป่ะโลกบันทามท้าสมารถเพียบถนัดนอนสถาบันเกอร์เชอร์บอแต่ถวายโปรรอดเมื่อเคยท้าไอเกเรตนังอาเพียกรัตโดยจะนังโกกาชบับนังรถทอมนนท์ดับใบบังการการตกจัดไปสำนักประเชียบโปรรอดกูบัญเจท้าสมารถเพียบขบามาเซนดังนอนสถาบันเกอร์เชอร์บอแต่งประบุรูปเมียนอันนัดดอมเป็นการเงียระยะเปียพรามชนำปนใต้ขนมกะทะในได้เคาะขานมันบานเรียบจำสมารถเพียบขณะกรรมติการเชียร์เรียบจำการบัชนาทคือสมารถเพียบเมียนสลับโดยอนุบทการเงียระบอกลุ่มบันต่อเตี้ยนังเมียนสมารถกัดดับใบจัดแจงเรียบจำการบัชนาทสอบตามชบับเชื่อเธอในบางยงตามฉบับสตรีปีการเรียบจำดังการประพฤติในคณะกรรมการเชียร์เรียบจำการบัชนอตชนำปีป้อนดับพรำจำในนิคโนนัตติประมุ่ยได้รอดสับเพียดดังนอมลอยไอกระปะมันเมียนการเรียบจำความมือสินเกิดเจอโบแตงประบุรูปทำไมนุเตได้กรองไตพลับโดสมาระเพียบได้เตยโจนิบวัดปัจจุบันนี้ลูกประจันอัตยตะดำนาเรียบระบักคณะปะประชาชนกัมพูชีคือเจียประเทศสถาบันเรียบจำการบัชนอตเกิดเจอโบเรียกการเปรียดธนีพนมเปิ้ลขยมลาเล็บVOA